สวัสดีค่ะ วันนี้ก็มาตำส้มกินข้าวนะคะ นี่นะคะ มะละกอ ตำส้มเสร็จก็จะไปเก็บผลไม้นะคะ เอามาใส่ตู้เย็นนะคะ ทีนี้เอามากินเองนะคะ แล้วก็จะมาตำส้มกินกัน มาเด้อจ้า ตำบักหุ่ง แซ่บหลายๆ อันนี้ก็บีบมะนาวไปแล้วนะคะเนี่ย แล้วก็ใส่ปลาร้า ไมค์ ภิรมย์พรนะคะ ชอบเพลงมาก ชอบเพลงตอนเด็ก ชอบเพลง จากแดนอีสานบ้านเกิดเมืองนอน มาเล่นละครบทชีวิตหนัง จากพ่อแม่มา พบพาคนไม่รู้จัก จากคนที่รัก จำลามาหางานทำ ใส่ผงนัวเข้าไปนะคะ ผงวิเศษนะคะ ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อย ขนาดนี้เอาไหม โอ้ย มันเยอะโพด เนี่ย พอ แซ่บหลายวันเนี้ย กินข้าวก็ วันนี้ไม่ได้หุงข้าวเหนียวเนาะ ไม่ได้ข้าวเหนียว กินข้าวสวยไป จะไปเก็บผลไม้เอาไว้ใส่ช่องแข็งเอาไว้กินนะคะ ทำขนม ใส่มะนาวอีกสักหน่อย ใส่เปลือกไปด้วยหอมๆ มันหอม ไม่มีพริก ใส่ ตื่นมาก็หิวตำบักหุ่งเลย แต่เช้าเลย หมูหมากาไก่ไม่กิน กินตำบักหุ่งนี่แหละแซ่บหลาย มาดูค่ะ เป็นตาแซ่บบ่พี่น้องเอ้ย สี บ่มีพริกสด มีแต่พริกแห้ง นี่อะค่ะ ตับก่อนนะ นั่งตำอย่างนี้แหละ มาเด้อจ้า ตำบักหุ่ง ตำไปแล้วกี่เทื่อ สามเทื่อ นี่เทื่อที่สี่ หน่วยบักหุ่ง บักใหญ่เลย อุ้ย มีเมล็ดลงไปด้วย เรียบร้อย ไม่ต้องปรุงหลาย พี่ไมค์ ภิรมย์พร คุณไมค์ ภิรมย์พร แซ่บ ทั้งป่น เอ้ย ทั้งใส่ป่น ใส่อิหยังเนาะเนี่ย ป่นแล้วก็อ่อมเนาะ แกงอ่อม เฮ็ดได้สุทุกอย่างนะคะ ทำได้ทุกอย่าง แซ่บหลาย ใส่จักหน่อย จักหน่อย ข้อยชอบนัวๆ สามช้อนพอ ผงวิเศษไม่ต้องใส่แล้ว นัวแล้ว พี่ไมค์เขามีปลาร้าแซ่บนัวอยู่แล้ว ใส่แบบตำจะชอบ มะเขือ น่า ำแบบบ้านๆ บ้านนอกเนาะ ตำแบบสวยๆ บนโต๊ะมันก็บ่แซ่บหลายเนาะ อย่างนี้แหละ นั่งพื้นๆ เรา พื้นบ้านเรา เหนื่อยไหมคนดี มีพี่เป็นแฟน เนี่ย จากแดนอีสานบ้านเกิดเมืองนอน มาเล่นละครบทชีวิตหนัง จากพ่อแม่มา พบพาคนไม่รู้จัก จากคนที่รัก จำลามาหางานทำ น้อย โอ้ย ชิมเบิ่ง ชิมเบิ่ง เป็นตาแซ่บบ่ ชิมเบิ่งพี่น้อง ชิมเบิ่ง แซ่บหลาย มาเด้อจ้า มากินข้าวด้วยกัน ตำบักหุ่ง บ่มีหยังกินหลาย มีแต่ข้าวสวยกับผักบุ้งนะคะ ผักนอก มาเด้อจ้า สีสันเป็นตาแซ่บบ่ นี่ค่ะ มัวๆ หบบกละห้อง มาเด้อ ภาษาเขมร หบบกละห้อง นี่ค่ะ อร่อยนะ น้ำปลาร้าใหม่ ภิรมย์พรนะ แซ่บนะ เนี่ย ยี่ห้อนี้ ใส่ได้ทุกอย่าง กินตำบักหุ่งกับข้าวเหนียวก็แซ่บอยู่ได้หมดวันนะคะ ก็ขอแค่นี้ก่อนนะคะ กินข้าวก่อน เราก็จะไปเก็บบลูเบอร์รี่มาใส่ตู้เย็นนะคะ สวัสดีนะคะ